จ้า พี่น้องค่ะ งานโฟมบายศรีเก้าชั้นเข้าอีกแล้วพี่น้องค่ะ อันนี้ยังไม่เกานะคะ ตัดอย่างเดียว ยังไม่เกาให้ละเอียด ยังไม่เกาให้เนียนนะคะ อันนี้แค่ตัดอย่างเดียว สวยเนาะ เก้าชั้นพี่น้อง สวยมากเลย เป็นบายศรีหลักบวงสรวงนะคะ พี่น้องคะ ใช้ในพิธีบวงสรวงเด้อ หรือว่าจะใช้พิธีสู่ขวัญก็ได้ แต่ส่วนมากเขาไม่ค่อยทำกันหรอกสู่ขวัญเก้าชั้นพี่น้องคะ เพราะว่าเป็นบายศรีที่สูงเนาะค่ะ เก้าชั้น ส่วนมากจะเป็นงานบวงสรวงหล่อพระหล่ออย่างแบบนี้นะ เอาเร่งเร่งเจ้า อย่าให้มันเดิกเด้ออ้ายเด้อ นอนเดิกมาหลายมื้อหลายเว็นละ นี่แหละโรงงานผลิตโฟมบายศรี บ่มีสถานที่พี่น้องเอ้ย เฮ็ดอยู่กลางโรง อันนี้ก็เย็นดีอยู่ค่ะพี่น้องคะ แต่ยามมื้อเว็นมันเฮ็ดบ่ได้ เพราะว่ามันแดดเนาะ ต้องได้ซื้อเต็นท์มากางเอา เป็นอะไรเจ้าค่ะ สวยงามบ่ค่ะ อันนี้ยังบ่เกานะคะ เกาก็ใช้สกอตไบรท์อย่างเดียวค่ะ แต่ต้องใช้ประสบการณ์ในการเกา การเหลาให้เนียนให้ละเอียดนะคะ พี่น้องคะ หากใครสนใจงานโฟมบายศรีโทรมา 0936934184 ค่ะ